안녕하세요, 제이비의 제이제이입니다. 오늘은 키캡 리뷰를 할 거예요. 참고로 이건 제 채널의 구독자이신 이규님께서 구매를 하신 후에 뜯어보지 않으시고 저에게 먼저 리뷰 요청과 함께 배송을 해주셨습니다. 그래서 얼른 리뷰를 하고 다시 보내드려야 하는데 일정이 너무 밀려있어가지고 이제야 리뷰를 하게 되네요. 흑흑 죄송해요. 암튼 시작해보죠. 이 키캡은 구독자분께서 알리익스프레스에서 구매하신 SA 키캡이고요. 링크는 더보기란에 남겨드릴게요. 역시 해외 직구로 오는 상품들은 박스 상태가 그리 좋지가 않아요. 왜냐하면 이런 식으로 배송이 되기 때문이죠. 어쨌든 그래도 박스에 손상이 가지 않도록 조심히 비닐을 뜯어볼게요. 자, 됐고요. 아, 맞다, 장갑. 짠! 와, 색감이 전체적으로 은은한 파스텔 톤으로 귀엽고 산뜻하고 생기 발랄한 지랄하고? 국내에서도 분필 키캡으로 알려진 SA 분필 키캡입니다. 이름이 좀 특이하죠? 근데 요즘도 분필 쓰나요? 일단 검수를 하면서 이야기를 할게요. 어쨌든 키캡 이름이 분필인 이유는 분필 느낌의 색으로 구성된 키캡이라서인데요. 정말 이름이 초크 키캡이기도 합니다. 그리고 이 분필 키캡은 종류가 어마무지하게 많지는 않고 좀 여러 가지인데 사진으로 보기에는 차이를 못 느끼실 수도 있습니다. 무슨 차이냐면요. 겉으로 보기에는 잘 차이가 안 느껴지죠. 여기도 분필, 저기도 분필! 왜 이러는 걸까요? 사실 키캡이라는 게 색상이나 재질만 다른 것 같아도 세세하게 들여다보면 폰트 스타일도 다르고 각인 방식도 다르고 위치도 다르고 키감 차이에 많은 영향을 주는 키캡의 높이도 꽤 다양한 편입니다. 그리고 시중에 판매되는 기계식 키보드에 많이 사용되는 게 OEM 프로파일 그리고 체리 프로파일이 있는데요. 지금 보시는 이 키캡은요. OEM이나 체리보다도 더 높은, 그러니까 모든 키캡 종류를 통틀어서 가장 높은 사이즈가 아니라 가장 높은 높이의 키캡이에요. 아까 제가 말씀드렸던 같은 분필 키캡인데도 조금씩 다르다고 말씀을 드렸던 게 여기에서 차이가 나는 건데요. 이 사진의 키캡은 체리 프로파일, 요거는 OEM, 그리고 요거는 SA, 그리고 나머지는 각인의 차이도 있고요. 색상도 미묘하게 다를 수 있고요. 무튼 중요한 건 키캡의 높이니까 잘 구분하셔서 구입하시길 바랍니다. 오, 색감이 아주 좋습니다. 구독! 이게 가격이 링크 주신 걸 타고 가봤더니 68, 69달러 정도로 되어 있더라고요. 가격이 웬만한 중저가 기계식 키보드보다도 더 비쌉니다. 알리에서 찾아봐도 종류별로 가격대가 다양한데요. 그런데 여러분 아시다시피 싸고 좋은 건 없죠? 가격대가 있는 만큼 품질 좋은 키캡들이 더 많은 건 사실이고요. 저렴한 건 정말 퀄리티도 저렴합니다. 그래서 보니까 이 요 녀석은 좀 품질이 꽤 괜찮습니다. 당연히 비싼 거니까 안 괜찮으면 욕해줘야겠죠? 아이고 무서워라. 키캡은 1.4mm 두께의 PBT 염료승화 키캡입니다. PBT 재질이라 ABS 대비 내구성이나 번들거림에 좀 더 강한 편이고 염료승화 각인은 반영구적으로 각인이 거의 지워지지 않는 특징이 있습니다. 구성은 총 이렇게 하면은 텐키리스 87개에다가 풀배열 108개, 9개 이렇게 해서 총 157개고요. 전부는 아니지만 여러가지 특이 배열도 커버할 수 있는 추가 키캡들로 구성이 되어 있습니다. 예를 들어서 지난번에 리뷰했던 키크론 제품의 경우도 표준 배열 대비 짧은 50푸트로 되어 있었는데요. 여기에는 짧은 50푸트도 구성에 포함이 되어 있으니까 그런 특이 배열에도 충분히 키캡 놀이를 할 수 있겠죠? 각인은 영문으로만 되어 있고요. 특이하게 중앙 각인으로 되어 있습니다. 한번 말씀드린 적이 있는데 저는 중앙 각인을 좋아하거든요. 폰트도 예뻐서 키캡이 조금 더 예뻐 보이는 것 같아요. 또 염료승화 각인의 단점이 균일함이 떨어질 수 있다는 건데 이거는 살펴보니까 특별히 거슬린다거나 품질이 떨어져 보이는 건 잘 안 보이는 것 같습니다. 자, 그럼 이제 키캡을 끼워 볼 건데요.
화이트 색상에 잘 어울릴 것 같으니까 바밀로 키보드에 장착을 해보도록 하겠습니다. SA 키캡은 키캡도 몽글몽글하니 막 보고 있으면 정말 예뻐요. 처음 사용할 때 조금 낯설긴 해도 독특한 소리와 키감 때문에 매니아층이 존재하는데요. 저는 개인적으로는 한 2, 3일 쓰고 나면 다시 키캡을 바꾸고 있고 막 그렇더라고요. 아무래도 키캡이 높다 보니까 전체적인 높이가 다소 높아져서 좀 부담스럽기도 하고요. 하지만 옆에서 보면 키 높이의 구분도 있는 편이고 안으로 살짝 깊이감이 있어서 손가락의 자리를 딱 잡는 느낌 때문에 타이핑이 불편한 정도는 아니지만 키캡의 높이 때문에 취향이 갈리는 편입니다. 그러니까 이 점 참고하셔서 구입하시기를 권장드리겠고요. 무튼 키캡 자체는 정말 예뻐서 사람들이 있는 곳에서 사용하게 된다면 다들 한 번씩 관심을 가질 듯한 그런 예쁨미를 갖고 있습니다. 자, 오늘은 SA 분필 키캡을 리뷰해 보았고요. 가격대가 있는 만큼 알리에서 할인할 때 쿠폰 신공으로 조금 더 저렴하게 구입하신다면 만족감이 더 높으실 것 같아요. 저는 JB의 JJ였고요. 그럼 다음 영상에서 또 만나요. 안녕!